క్లైమేట్లో ర్యాపిడ్ చేంజ్ ఇది. మీరే చూస్తున్నారు కదా ఇంతవరకు ఎలా ఉన్నిందో, ఇప్పుడు ఉన్నట్టుండి ఎలా ఉందో క్లైమేట్. ఇఫ్ యు ఆర్ న్యూ టు దిస్ ఛానల్ దెన్ సబ్స్క్రైబ్ దిస్ ఛానల్, ప్రెస్ బెల్ ఐకాన్ ఫర్ నోటిఫికేషన్స్. హలో వ్యూయర్స్, వెల్కమ్ టు అవర్ ఛానల్ పింకు ఫర్ యూ. ఇప్పుడు రైడ్ మదనపల్లి టు నిమ్మనపల్లి ప్రాజెక్ట్ వరకు ఉంటుంది, బాహుదా డ్యామ్. ఇక లేట్ చేయకుండా వీడియో స్టార్ట్ చేసేద్దామా? లెట్స్ బిగిన్ ది రైడ్. ప్రజెంట్ మదనపల్లి కదిర్ రోడ్లో స్టార్ట్ అయ్యాను. రైడ్ వెళ్తున్న డేట్ 22/11/2021. ఇది నీరుగొట్టపల్లి, మదనపల్లి అవుట్స్కట్స్. ఇప్పుడు మదనపల్లి బైపాస్ రోడ్ పై నుండి వెళ్ళిపోదాం. మనకి ఇక్కడ రైట్ సైడ్లో టమోటా మార్కెట్ ఉంది. ఇది ఏషియాలోనే వన్ ఆఫ్ ది బిగ్గెస్ట్ టమోటా మార్కెట్. ప్రజెంట్ టమోటా కేజీ రేట్ అయితే 100 పైన దాటేసింది. మదనపల్లి నుండి బాహుదా డ్యామ్ 20 కిలోమీటర్స్ వస్తుంది. నిమ్మనపల్లి అయితే 24. ఈ నిమ్మనపల్లి డ్యామ్కి 2 రూట్స్లో వెళ్ళొచ్చు. ఒకటి వాయల్పాడ్ మండల్, అదైతే మనకు చాలా లాంగ్ వస్తుంది. సెకండ్ ఇది విలేజెస్ పైన, ఇది షార్ట్ కట్. ప్రజెంట్ విలేజెస్ పైన వెళ్దాము. కాకపోతే ఇప్పుడు మనం వెళ్ళే రూట్లో రోడ్ అంతగా బాగాలేదు. రోడ్ అయితే చాలా నేరోగా ఉంటుంది. ఇలా స్ట్రైట్ వెళ్తే అంగళ్ళు, హాస్టల్స్ అలా వెళ్ళొచ్చు. నేను ఇక్కడ రైట్ కట్ అయిపోతాను. ఇది బైపాస్ రోడ్. దీనిని గొల్లపల్లి బైపాస్ రోడ్ అంటారు. మెయిన్ బైపాస్ రోడ్డు నెక్స్ట్ స్ట్రీట్, అది మనం ఇప్పుడు కట్ అవుదాం. ఫస్ట్ ఇక్కడ టర్న్ అయ్యేసి ఆ తర్వాత లెఫ్ట్ తీసుకుందాం. ఇది బైపాస్ రోడ్ అంటారు కానీ ఇదైతే మెయిన్ బైపాస్ రోడ్ కాదు, ఇది గొల్లపల్లి బైపాస్ రోడ్. ఇక్కడ ముందర లెఫ్ట్ తీసుకొని ఆ తర్వాత రైట్ కట్ చేస్తే అదే మెయిన్ బైపాస్ రోడ్, మదనపల్లి బైపాస్ రోడ్. బైపాస్ రోడ్కి అయితే వచ్చేసాం కాబట్టి ఇప్పుడు గేర్ మార్చచ్చు. టౌన్లో 40కి మించి పోలేము. 20 కిలోమీటర్స్ ఉంది కాబట్టి ఓవరాల్గా ఒక ½ అవర్లో వెళ్ళిపోవచ్చు. బట్ టార్గెట్ అయితే పెట్టుకోను నేను ఎప్పుడు, అంటే ఇంత దూరం ఇంతసేపు వెళ్ళాలి అలా ఏం పెట్టుకోను. ఈ దుమ్ము ఫేస్కి పౌడర్ లాగా అంటిస్తుంది. చూడండి దుమ్ము ఎలా వస్తుందో. ఫేస్ బాగా ట్యాన్ అయిపోతుంది ఖచ్చితంగా. నేనైతే హెల్మెట్ వాడను కాబట్టి ఫేసు ఫుల్ బ్లాక్ అవుతుందేమో నేను ఎక్స్పెక్ట్ చేస్తున్నాను. ఈసారి ఎప్పుడైనా రైడ్స్కి వెళ్ళి వచ్చిన తర్వాత ఫేషియల్ చేసుకోవాలి, లేకుంటే ఈ పొల్యూషన్కి ఫేస్ ఫుల్ పాడైపోతుంది. అసలే పెళ్లి వయసు దగ్గర పడుతుంది కదా. ఇప్పుడు రోడ్డు కొంచెం బాగుంది, స్పీడ్ కాస్త రైస్ చేస్తా. ఇలానే రోడ్డు ఉంటే 10-15 మినిట్స్లో వెళ్ళిపోవచ్చు. సాడ్లీ ఈ రోడ్డు కొంచెం దూరమే ఉంది. ఆ తర్వాత మనం నేరో రోడ్లో వెళ్తాము. ఏది ఏమైనా టైం సేవ్ చేయాలంటే అది మాత్రం ఈ రోడ్లోనే, ఎందుకంటే ఆ తర్వాత ఆ రోడ్లో స్పీడ్ పోలేము. ఇక్కడ ముందర లెఫ్ట్లో చూస్తున్నాం కదా, బ్లూ కలర్ బోర్డు వేస్తారు చూడండి, ఇది ఆర్టీఓ ఆఫీస్. ఇక్కడ లెఫ్ట్ సైడ్. ఆహా, ఇలా తోలుతా అంటే ఫ్లైట్ ఆన్ ది రోడ్ అనేటట్లుంది. ఆల్మోస్ట్ ఈ బైక్లో 100 కొట్టేశాను. నిమ్మనపల్లి ప్రాజెక్ట్ వరకు రోడ్ ఇలానే ఉంటే 15 మినిట్స్లో వెళ్ళిపోవచ్చు.
కానీ లేదే. షీట్. కమ్ ఆన్. స్పోర్ట్స్ బైక్ అయితే స్పీడ్ కొట్టచ్చు. ఈ బైక్లో ఇంతకు మించి స్పీడ్ పోలేదు. ఈ ఎయిర్ డామినేషన్ వల్ల నా వాయిస్ మీకు వినిపిస్తుందో లేదో తెలియదు. మోస్ట్లీ అయితే వినిపిస్తుందని అనుకుంటున్నాను, ఎందుకంటే నేను మైక్ యూజ్ చేస్తున్నాను. ఏం పర్లేదు. ఒకవేళ నా వాయిస్ వినపడకుంటే నేను ఆడియో మ్యూట్ చేసి వాయిస్ ఓవర్ ఇస్తాను. నాకు ఎడిటింగ్ టైంలో తెలుస్తుంది. బైక్లో అయితే పెట్రోల్ చాలా తక్కువ ఉంది. రిజల్ట్ అయితే రిజర్వ్లో వస్తున్నాను. మనకు సైడ్లోనే పెట్రోల్ బంక్ ఉంది, అక్కడ పెట్రోల్ కొట్టించేస్తాం. లెట్స్ హ్యావ్ ఎ ఫ్యూయల్ బ్రేక్. నా లాస్ట్ మోటో వ్లాగ్ వచ్చేసి కైకల వరకు చేశాను కదా, అక్కడ కూడా సేమ్ ఇదే పెట్రోల్ బంక్లోనే పెట్రోల్ పట్టించాను. ఇది బైపాస్లో ఉన్న ఏకైక పెట్రోల్ బంక్. పెట్రోల్ అయితే లీటర్ 111. ఇంకా ఎక్కడా స్టాప్ లేకుండా డైరెక్ట్ నిమ్మనపల్లి ప్రాజెక్ట్కి వెళ్ళిపోదాం. చలో. నేను బాహుదా డ్యామ్ని థర్డ్ టైం విజిట్ చేయడం. బాహుదా డ్యామ్ అన్న నిమ్మనపల్లి ప్రాజెక్ట్ అన్న సేమ్ ఒకటే. నేను లాస్ట్ 2015లో విజిట్ చేశాను. ఇప్పుడు 2015లో నిండినట్లు ఎప్పుడు నిండలేదంట. ఇక్కడ రైట్ కట్ అవ్వాలి. ఇక్కడ నుండి నేరో రోడ్ కాబట్టి ఎక్కువ స్పీడ్ అయితే పోలేము. పాస్ట్ 4-5 డేస్ నుండి మదనపల్లిలో కంటిన్యూస్గా రైన్ అయితే పడుతుంది. అందుకనేసి ఇప్పుడు నిమ్మనపల్లి ప్రాజెక్ట్ ప్లాన్ చేశాను. ఇలాంటి టైంలో వెళ్ళడమే బెస్ట్, ఎందుకంటే గేట్స్ అన్ని ఎత్తేస్తుంటారు, వాటర్ ఫ్లో బాగుంటుంది. మళ్ళీ రైన్ పడేటప్పుడు కూడా వెళ్ళలేము. బెస్ట్ టైం ఏదంటే రైన్ పడిన 1 or 2 days తర్వాత వెళ్తే చాలా బాగుంటుంది. చార్లపల్లి. కంటిన్యూస్ రైన్ వల్ల మదనపల్లి సరౌండింగ్స్లో చెరువులు మొత్తం నిండిపోయినాయి. అందులో ఇదొకటి చూడండి. ఈ మధ్యకాలంలో ఇలా చెరువులు నిండడం చూడలేదు. ఇది వశిష్ట ఇంగ్లీష్ మీడియం స్కూల్. ఐ థింక్ ఇక్కడ స్టేట్ సిలబస్ కాదనుకుంటా, సెంట్రల్ సిలబస్ మేబీ. ఐ టు డోంట్ నో ఎగ్జాక్ట్లీ. ఇక్కడ రైట్ సైడ్ సుబ్రహ్మణ్యేశ్వర స్వామి టెంపుల్ కడుతున్నారు. క్లైమేట్ అయితే చాలా క్లౌడీగా ఉంది. ఎందుకైనా మంచిదని చెప్పేసి అంబ్రెల్లా అయితే తెచ్చుకున్నాను సేఫ్టీకి. నాకైతే రైల్లో తడవడం అంటే ఇష్టము. మరి అంబ్రెల్లా ఎందుకు క్యారీ చేస్తున్నానంటే ఎలక్ట్రానిక్ గ్యాడ్జెట్స్ ఉన్నాయి కదా, అవి పాడవకుండా ఉండేదానికి, వాటి ప్రొటెక్షన్ పర్పస్. మనకు రైట్ సైడ్ ఉన్న చెరువులో అయితే వాటర్ చాలా బాగున్నాయి. వాటర్ చూడండి. ఈ చెరువుకు ఆపోజిట్లోనే టెంపుల్ ఉంది. మా ఫ్రెండ్ పెళ్లి జరిగింది. నా బెస్ట్ ఫ్రెండ్ అని ఎవరు కార్ చేసి నా కోసం. వింటున్నారు ఆఫ్ ఇయర్స్. మా ఫ్రెండ్ పెళ్ళి ఈ టెంపుల్లోనే జరిగింది రీసెంట్లీ. చూడండి వ్యూయర్స్, ఇలాంటి రోడ్స్లో మనము స్పీడ్ పోలేము. అక్కడక్కడ శాండ్ ఉంటుంది కాబట్టి స్పీడ్ పోతే స్కిడ్ అయ్యే ఛాన్సెస్ ఉన్నాయి. సడన్గా బ్రేక్ అప్లై చేసుకుంటాం. దుర్వాసన వచ్చి దుర్వాసన నేనైతే 50-60 మినిట్స్ పోవడం లేదు. మదనపల్లికి ఉన్న రోడ్ డైరెక్షన్స్ అన్ని కవర్ చేశాను. ఈ ఒక్క రోడ్ పెండింగ్ ఉంది. ఈ రోజుతో ఈ రూట్ కూడా కవర్ చేస్తున్నాను. పచ్చదనం ఉట్టి పడతాను. ఫైనల్గా మంచి రోడ్లకు అయితే వచ్చేసాం. కొంచెం దూరం వరకు అయితే రోడ్డు ఇలానే మంచిగా ఉంటుంది. నేను ఎందుకు ఈ మధ్య మోటో వ్లాగ్స్ రెగ్యులర్గా అప్లోడ్ చేయడం లేదు మీకు ఆల్రెడీ నేను చెప్పాను. ఒక సపరేట్ వీడియో తీసి పెట్టాను, ఇంగ్లీష్లో ఉంది. ఒకవేళ మీరు ఇంకా ఆ వీడియో చూడకుండా ఉంటే, లేకుంటే రీజన్ తెలుసుకోవాలి అని అనుకుంటే ఆ వీడియో లింక్ డిస్క్రిప్షన్లో ఇస్తాను, చూడండి.
నేనైతే ప్రజెంట్ అక్కడ వాటర్ ఎక్కువ ఉంటుందని ఎక్స్పెక్ట్ చేస్తున్నాను. ఎందుకంటే పాస్ట్ 4-5 days నుండి కంటిన్యూస్ రైన్ వల్ల గేట్స్ కూడా ఆల్మోస్ట్ అన్ని ఎత్తేస్తారని ఎక్స్పెక్ట్ చేస్తున్నాను. ఎనీహౌ మనం వాటర్ దగ్గర అయితే చాలా కేర్ఫుల్గా ఉండాలి. సీనరీ చూడండి ఎంత బాగుందో. ఏంది ఈ సీనరీకే అని అనుకోకండి, నాకైతే ఈ సీనరీ బాగా నచ్చింది. 20 kilometers ఇంతసేపు వెళ్తున్నాడే అని అనుకోకండి. నేను ఆల్మోస్ట్ రోడ్ జర్నీ మొత్తం పెట్టేస్తున్నాను. నాకు జర్నీ అంటే చాలా ఇష్టము. అందుకని నేను చేసే మోటో వ్లాగ్స్ అన్నిట్లోనూ హాఫ్ ఆఫ్ ది వీడియో మొత్తము రోడ్ జర్నీనే ఉంటుంది. అందుకనే నేను రోడ్ జర్నీ కూడా ఎక్కువసేపు వీడియోలు పెడతాను. ఇక్కడ రైట్ సైడ్ కట్ అయితే బోయకొండ. ఇది బోయకొండ బ్యాక్ సైడ్ నుండి వెళ్తాము. కాకపోతే ఎవరు ఈ రూట్ ప్రిఫర్ చేయరు అండ్ చాలామందికి ఈ రూట్ కూడా తెలియదు. అందుకపోతే నిమ్మనపల్లి ప్రాజెక్ట్, ఈ బాహుదా డ్యామ్ డీటెయిల్స్ మొత్తం డిస్క్రిప్షన్లో ఇస్తాను. మీరు ఎవరైనా తెలుసుకోవాలనుకుంటే డిస్క్రిప్షన్లో చూడండి. గూగుల్లో కొడితే రాదా అని అనకండి. మళ్ళీ గూగుల్లోకి వెళ్ళి సెర్చ్ చేసే కంటే సింపుల్గా కింద డిస్క్రిప్షన్లో ఉంటుంది, చూడండి. మన ఛానల్ రీసెంట్గా 1K సబ్స్క్రైబర్స్ దాటింది. మీ సపోర్ట్ ఎప్పటికీ ఇలాగే ఉంటుందని ఆశిస్తున్నాను. ఐఎమ్ ఎక్స్పెక్టింగ్ మోర్, నో రైట్. మీరు ఇలా సబ్స్క్రైబ్ చేసుకుంటూ ఉంటే, నాకు ఇంకా సబ్స్క్రైబర్స్ పెరుగుతూ ఉంటే ఫుల్ జోష్ వస్తుంది. ఆ జోష్తో మరిన్ని వీడియోస్ మీ ముందు ఉంచుతాను. Subscribe to Pinku for ప్రజెంట్ అయితే వ్యూయర్స్ క్లైమేట్ అదిరిపోయింది. హోప్ ఇలానే ఉంటుందని ఎక్స్పెక్ట్ చేస్తున్నాను. ఎందుకంటే నాకు క్లౌడీగా ఉండే క్లైమేట్ అయితే ఇష్టము, రాదర్ దాన్ సన్నీగా ఉండే కంటే. ఇక్కడ రైట్ సైడ్ కట్ అయితే కవలం, అక్కడ శివ టెంపుల్ చాలా ఫేమస్. మేబీ మీరు వినే ఉంటారు. ఇప్పుడు వెళ్ళిండొచ్చు అక్కడికి, బట్ టెంపుల్ అయితే క్లోజ్లో ఉంటుంది. ఇక్కడ ఇంకో చెరువు కూడా ఫుల్ అయింది రోయ్. ఈ రూటా కాదా అని కొంచెం డౌట్ కొడుతుంది, లిటిల్ కన్ఫ్యూజన్ ఉంది. ఇక్కడ బోర్డు అది కూడా ఏమి మెన్షన్ చేయలేదు. గూగుల్ మ్యాప్లో అయితే ఇంకో రూట్ చూపించింది, ఆ రూట్లో అయితే పోలేము ఎందుకంటే డ్యామ్ కట్ సైడ్ చూపిస్తుంది. తమ్ముడు నిమ్మనపల్లి ప్రాజెక్ట్ ఎట్లా? థ్యాంక్స్ తమ్ముడు. అమ్మ రాజశేఖర్ అల్లుడు సీను, ఇప్పుడు తమ్ముడు గణేష్. లాల్ క్రేజీ కదా. అక్కడ చెరువు తెగిందంట, సో అటు పోలేమన్నాడు ఒక పెద్ద ఆయన. ఓ ఓ ఓ వి నీడ్ టు బి కేర్ఫుల్ హియర్. ఇదేలే ఫైనలీ ప్రాజెక్ట్ మనకి దూరంలో చాలా చిన్నగా కనిపిస్తుంది. ఎట్టకేలకు ఆల్మోస్ట్ వచ్చేసామబ్బా. సైడ్ వెళ్ళాలి సుబ్బు. నీళ్ళు ఉన్నాయి చూడు, దప్పుడే బురదగా అయిపోయింది. శుభు వా ఉన్నట్టుండి ఫాగ్ వచ్చేసింది. ఓ మై గాడ్,
ఆల్ ఆఫ్ ది సడన్ స్నో అయితే వచ్చేసింది. సెల్లో టెంపరేచర్ చూస్తే 16 degrees చూపిస్తుంది. క్లైమేట్లో ర్యాపిడ్ చేంజ్ ఇది. మీరే చూస్తున్నారు కదా ఇంతవరకు ఎలా ఉండిందో, ఇప్పుడు ఉన్నట్టుండి ఎలా ఉందో క్లైమేట్. బాబు నాకు ఇలాంటి క్లైమేట్ అంటే పిచ్చ ఇష్టం. మేము ఇంకా బైక్లో వెళ్తున్నాం కదా, చెస్ట్కి స్నోబాల్ స్పీడ్గా వచ్చి బ్లో చేసినట్లు కొడుతుంది. కేక్ అంతే. నిజం చెప్పాలంటే ఐఎమ్ స్పీచ్లెస్. ఇప్పుడు కొంచెం టెంపరేచర్ ఇంక్రీజ్ అయింది. ఇది వరకు అయితే చూసారు కదా ఎలా ఉన్నిందో. ఇక్కడ ఈటబుల్స్ పురుగులు తప్ప ఏవి లేవు. ఇలాంటి ప్లేసెస్కి వచ్చినప్పుడు ఏదో ఒకటి తినాల్సిందే కదా. నా మైక్ ఒకసారి పక్కన పెట్టేసి ఈ బొరుగుల తనను అడుగుతాను, మెయిన్ గేట్ ఎందుకు క్లోజ్ చేస్తారని. నేను ఈ మైక్ పెట్టుకుంటే నా వాయిస్ వినిపిస్తుంది, ఇతనిది వినపడదు. కాసేపు మైక్ పక్కన పెడతాను. ఏం ఎప్పుడు నుండి క్లోజ్ చేస్తున్నారు ఇదా? ఏం సరుకు రాక కళ్ళకొల్లారమైనా కాదు అట్లా కాదు. మదనపల్లి ఇప్పుడు ఆ పక్క పోవాలంటే ఎట్లా? ఏంటో పోవాల మళ్ళీ అయితే రావాలి. వాళ్ళు బేగాలు తీరు. బండి ఎట్లా? బండిలో కాహే గాడి ఆడున్నది బండి రాదు. నా పోలేదు నా బండి కూడా ఎక్కించుకోలేదు. ఇట్లా పోతే మదనపల్లి ఇట్లా పోవాలి. మీరు అది పోవాలి సార్. ఈ నిమ్మనపల్లి ఏదైనా తెచ్చుకునేదాన్ని. నిమ్మనపల్లి అట్లా పోవాలి, ఇట్లా పోలేవు. ఇట్లే పోయి నిమ్మనపల్లి టైట్ ఇట్లా పోవాలంటే అన్ని నీళ్ళు అడ్డాలు వచ్చేస్తాయి. బ్రిడ్జీలు కట్టాయి. ఏం చేస్తాం? ఇప్పుడిప్పుడే రైన్ స్లోగా స్టార్ట్ అవుతుంది. రైన్ పడకుంటే మేలు, లేకుంటే చాలా కష్టం అవుతుంది. ఇక్కడైతే గేట్ వేస్తారు. ఇక లోపలికి ఇట్లా వెళ్ళలేము. లేదు, ఇది నిమ్మనపల్లి ప్రాజెక్ట్ బాగా అట్లీస్ట్ అతి కష్టం పైన ఇక్కడ వరకన్నా రాగలిగాం. ఇక్కడైతే సాడ్లీ గేట్ క్లోజ్ చేస్తారు. సుబ్బు
అరే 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 ఏదైనా మంచి బ్యాక్గ్రౌండ్ మ్యూజిక్ పెడతావు కదా దీనికి. యూఎస్ హౌ ఇస్ ది బాహుదా ప్రాజెక్ట్. మాకైతే చాలా బాగా నచ్చింది. ఈ క్లైమేట్కి, వాటర్ ఫ్లోకి మీకైతే తప్పకుండా నచ్చుతుంది. ఎప్పుడన్నా సరే ఇలా రైనీ సీజన్లో రండి. Okay viewers, thanks for watching this video. If you like this video, hit like button, subscribe and share our channel. This is Pinku signing off.